บาดนี้พระเจ้ามาหลายแล้วพี่น้อง เดี๋ยวจะมีการแห่ไปวัดบ้านนาตาล อันนี้คือภาพงานบุญกฐิน บ้านนาตาล มาตุ้มโฮมอยู่บริเวณปู่ตาบ้านนาตาล หรือว่าตลาดบ้านนาตาลนั่นเอง ตอนบ่ายมื้อนี้จะพาท่านผู้ชมมาชมภาพบรรยากาศในงานบุญกฐิน บ้านนาตาล ตำบลนาตาล มีภาพบรรยากาศในงานเพิ่น พาเดียวแห่กันร้อนกันร้อน ไปบริเวณวัดนกเสม บ้านนาตาล ตำบลนาตาล นี่ได้ภาพบรรยากาศในงานเพิ่นเลย ในงานกฐิน วัดนกเสม บ้านนาตาล มื้อนี้คึกคืนและตอนบ่าย ตอนบ่าย มีเครื่องเสียงแห่ของรถสีเมืองลำซิ่งนะ นี่คือภาพบรรยากาศในงาน ข้างนอกนี่ประการ มีการแห่ สำหรับวันนี้นะครับ มันโฮมโฮมแล้วยังบ่ได้แห่ ยังบ่ได้แห่ สำหรับพี่น้อง เจ้าก็เริ่มมาเรื่อยๆ เดี๋ยวเริ่มมาเรื่อยๆ ก็ตีกองเซ็งนะครับ เริ่มต้นมาหลายคน กองเซ็งก็ตีพร้อมเลยครับ แห่ถือโอกาสเลยนะครับเนาะ ภาพบรรยากาศงานบุญกฐิน ในบ้านนาตาล ตำบลนาตาล อำเภอเต่างอย คือภาพของท่านผู้ชมคนตำบลนาตาลก็จะอยู่บ้านโคกสะอาด นครปฐมก็ได้ และภาพบรรยากาศในงานกฐินคณะตาน มาให้เบิ่งมาให้ชมนะพี่น้องนี่ คนก็เริ่มมาหลายเติบแล้วนี่ มาหลายนะเจ้า อันนี้ก็เปิดเครื่องเสียงสีเมืองลำซิ่งนะพี่น้องนี่ เปิดเครื่องเสียงของสีเมืองลำซิ่ง สีเมืองเต่างอยเลย หลานเคย หลานเคย